सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः। నారాయణీయం దశమ దశకము సృష్టి వైవిధ్యము. వైకుంఠవర్ధిత బలోధ భవత్ప్రసాదాత్ అంభోజయోనిరసృజత్ కిల జీవదేహాన్ స్థాస్నూని తథా తిరశ్చాం జాతిర్మనుష్య నివహానపి దేవభేదాన్ మిథ్యాగ్రహాస్మి మతిరాగ వికోప భీతిః అజ్ఞానవృత్తిమితి పంచవిధాం ససృష్ట్వా ఉద్ధామ తామస పదార్థ విధానదూనః తేనే త్వదీయ చరణ స్మరణం విశుద్ధ్యై తావత్ ససజ్జ మనసా సనకం సనందం భూయః సనాతన మునిం చ సనత్కుమారం తే సృష్టికర్మణి తు తేన నియుజ్యమానాః త్వత్పాదభక్తిరసికా జగృహుర్న వాణీం తావత్ ప్రకోపముదితం ప్రతిరుంధతోస్య భ్రూమధ్యతో జని మృడో భవదేకదేశః నామాని మే కురు పదాని చ హా విరించేత్ యాదౌరురోద కిల తేన సరుద్రనామా ఏకాదశాహ్వయతయా చ విభిన్న రూపం రుద్రం విధాయ దయితా వనితాశ్చ దత్వా తావంత్య దత్త చ పదాని భవత్ ప్రణున్నః ప్రాహ ప్రజా విరచనాయ చ సాదరం తం రుద్రాభిసృష్ట భయదాకృతి రుద్ర సంఘా సంపూర్యమాణా భువనత్రయ భీతచేతాః మా ప్రజా సృజ తపశ్చర మంగళాయేత్ యాచష్టతం కమలభూర్భవదీరితాత్మా తస్యాథ సర్గరసికస్య మరీచిరత్రిః తత్రాంగిరాః క్రతుమునిః పులహః పులస్త్యః అంగాదజాయద భృగుశ్చ వసిష్ఠదక్షౌ శ్రీనారదశ్చ భగవన్ భవదంఘ్రిదాసః ధర్మాదికానభిసృజన్నథ కర్దమంచ వాణీం విధాయ విధిరంగజ సంకులో భూత్ త్వద్బోధితైః సనకదక్షముఖైస్తనూజైః ఉద్బోధితశ్చ విరరామ తమో విముంచన్ వేదాన్ పురాణ నివహానపి సర్వవిద్యాః కుర్వన్ నిజానన గణాచతురాననోऽసౌ పుత్రేషు తేషు వినిధాయ ససర్గవృద్ధిం అప్రాప్నువంస్తవ పదాంబుజమాశ్రితో భూత్ జానన్నుపాయమథ దేహమజో విభజ్య స్త్రీ పుంస భావమ భజన్మను తద్వధూభ్యాం తాభ్యాం చ మానుషకులాని వివర్ధయంస్త్వం గోవింద మారుత పురేశ నిరుంది రోగాన్. సర్వత్ర గోవిందనామ సంకీర్తనం గోవింద గోవింద. శ్రీ హరయే నమః.